晚晚鬼殺咁嘈，聞到佢哋燒緊草，冇得瞓覺嗰陣，樓上屌晒老母。尋晚阿伯6點準時落樓，捉企阿伯拍拍肩，合咗腳話要走，廣場啲阿姐屎忽瘋狂咗扭，嚇到啲阿叔屎忽，心寒冇胃口。鐵着超到幾時都表示不知，冷氣機上鄙視窮撚仲藐視乞兒，飛去有錢人嘅地方都係住緊同樣位置，發現心計上都係同樣嘅意。住喺公屋真係好 chill，樓上轉緊牆播緊 drill，hip hop 得嚟夾翻 hill，好多粗口 it's real，住喺公屋真係好 chill，樓上轉緊牆播緊 drill，hip hop 得嚟夾翻 hill，好多粗口 it's real，樓上全場起身全場就係最好涼風，啲細路仔同幾條鹹魚公園曬緊陽光，晨早見到阿伯屙督尿落坑渠道，阿婆投訴咁樣做，落雨嗰陣個督尿會變成長江，阿婆依然咁 fit，平時練開腳趾成功，太極咩都深啲，用開腳趾咁 lift，得閒同空間講隔離屋有新聞報紙，互相唔識都係八卦到你乜嘢身份，天地線消息全部都係唔係特別新聞，逢場有意都知樓下公廁碰牆有屎，清潔人員貼咗張紙提示到此為止，毫無疑問引起震撼，見到點都嘔，阿婆投訴新聞手辣一邊講粗口，為平息風波交場鄉鎮提議，向鄉親父老派發香印提子，住喺公屋真係好 chill，樓上轉緊牆播緊 drill，hip hop 得嚟夾翻 hill，好多粗口 it's real，住喺公屋真係好 chill，樓上轉緊牆播緊 drill，hip hop 得嚟夾翻 hill，好多粗口 it's real。各位，本港今日係天晴，吹東至東南風，風力時速係低於8海里㗎。琴晚最低氣溫係錄得26.6度，今日晏晝最高咧係回升至31.4度，相對濕度係喺75%至94%之間。今晚6點鐘嘅室外氣溫係29度，濕度係80%。由午夜至今晚6點鐘為止咧，天文台係有4.1毫米嘅雨量比例。一齊睇下天氣3度嘅預測。好多粗口 it's real，住喺公屋真係好 chill，樓上轉緊牆播緊 drill，hip hop 得嚟夾翻 hill，好多粗口 it's real，住喺公屋真係好 chill，樓上轉緊牆播緊 drill，hip hop 得嚟夾翻 hill，好多粗